커피야 커피야 땅 파는 걸 좋아해 응? 팥 파놓고 어이구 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 난리 났네 바질은 안 돼 형 할 거야 응? 팥뿌리를 이렇게 먹을라 그래? 먹는 거야 갖고 노는 거야 커피야 커피야 화 뿌리를 갖고 노네 커피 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 얼굴 좀 알아들었어? 이제 그만해 어이구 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 파를 왜 이렇게 파? 파랑 원수 줬어? 커피야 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 이제 할 만큼 했어? 다 팠어? 또 팔 거야? 다행이다, 내 두 사람은 어디 침 밑에 어떻게 들어오나 그래? 가질 향기는 좋은데 우리 커피가 어떡하냐